একে পিস্তল বানাচ্ছি। এখন বলো আর লাগাও। এইবারে दुनिया का नंबर 1 सेलिंग जर्म प्रोटेक्शन सोप ब्रांड। बॉस यू वोंट बिलीव दिस। क्या हुआ? वो बूम बूम का बच्चा डिटेल्स का नया बनाया बाबा का बनी सिंह बाबा अरेस्ट हो गए। अब ये तो खाली আমাদের পিস্তল কমপ্লিট। এই আমাদের পিস্তল কমপ্লিট। এখন আমরা কিভাবে গুলি করবেন? ওদিক ঘুরো ওদিকে। এভাবে আমরা ইচ্ছা করলে ফোম দিয়ে সুন্দর পিস্তল বানাতে পারি বাচ্চাদের আনন্দ দেওয়ার জন্য। এইটার নাম বলো, একটা নাম, এখন একটা নাম বলো, দুটো দুটিয়া। এটা হচ্ছে লেজার, এটা হচ্ছে আঙ্গুল ধরাও।